안녕하십니까. 성공하는 전원생활 양평 크라운 부동산 TV입니다. 오늘은 전원도시 양평에 용문산이 있어서 좋은 곳, 용문생활권에 텃밭이 넓은 작은 전원주택을 금매가에 소개시켜 드리겠습니다. 이 전원주택에서 이제 주생활권은 용문 시내가 되겠습니다. 용문 전철역도 있고요. 재래시장이 이제 5일장 11장이죠. 5일 11장. 이렇게 용문 전철역과 용문 시내 병의원, 학교, 수영장, 도서관 다 인프라가 이쪽에 있는데요. 이곳에서 정확히 한 6.5km 정도 됩니다. 그러니까 차량으로 한 7, 8분 정도 거리로 아주 생활하기가 편리한 곳입니다. 그리고 가까이에 아이들이 이렇게 쉽게 통학할 수 있는 용문 초등학교와 병설 유치원도 가까이 있습니다. 이 초등학교에서는 한 1.5km 정도 거리로 보시면 되겠습니다. 차량으로 픽업을 해도 한 3, 4분 정도면 충분합니다. 그리고 또 이렇게 걸어서 캠핑, 낚시 이렇게 물놀이를 할 수 있는 이게 광탄 유원지가 있습니다. 이 광탄 유원지를 걸어서 이용할 수 있는 도보권에 자리 잡고 있습니다. 굉장히 생활도 좋고요. 또 주변이 온통 이 작은 아담한 산자락에 둘러싸이는 작은 전원마을이어서요. 습세권이라고 봐도 되겠고 매우 공기도 좋고요. 이 주택은 이제 2018년도 봄에 소유주께서 텃밭을 일구면서 전원생활을 하시고자 직접 건축했습니다. 아주 기초도 튼튼하게 했고요. 노부부가 거주하시려고 주택을 이제 작게 아담하게 만드셨습니다. 주택의 크기는 이제 23평 단층인데요. 그 옆에 별채, 또 이제 컨테이너 형태의 5평짜리 별채도 하나 갖다 놓으셨습니다. 이제 손님들이 오셨을 때 이렇게 이용할 수 있도록 방 하나, 화장실 하나가 딸려 있는 별채 5평짜리도 있고요. 대지가 160평입니다. 주택이 앉아있는 부분. 그리고 여기 비닐하우스 20평이나 됩니다. 상당히 넉넉하게 튼튼하게 잘 만들어져 있고요. 현재도 아주 보수할 필요 없이 사용하시는데 아무 문제 없습니다. 이렇게 튼튼하고 잘 만들어진 하우스 20평짜리가 앉아있는 이 텃밭이 178평이나 됩니다. 그러니까 전체 토지 면적은 339평입니다. 꽤 넓습니다. 그리고 정남향이고요. 하루 종일 해가 들어오는 막힘이 없고 탁 트여있는 남향집입니다. 양지 바르고. 이곳에서 이제 지난 8년 동안 아주 재미나게 전원생활을 해 오셨는데요. 최근에 이제 고령, 연세가 있으셔서 농사 짓기가 많이 버거워졌다고 하셔서요. 금매가, 정말 아깝지만 금매가에 이렇게 매매를 하시게 됐습니다. 동네는 대략 한 30가구 정도, 40가구 정도가 살고 있는 작은 전원마을이고요. 뒤편에 이렇게 야트막한 산자락이 자리 잡고 있는 일종의 배산 임수형 그런 위치다, 이렇게 보시면 되겠습니다. 하우스, 텃밭, 주택 아담합니다. 두 부부 사시기에 딱 좋고요. 또 농사가 이제 취미이신 분들 주말 텃밭, 주말 농장으로 이렇게 재미나게 한번 해보실 분들한테 더할 나위 없는 좋은 기회가 되겠습니다. 비닐하우스까지 튼튼하게 잘 만들어져 있고요. 주택이 아담해서 관리하기도 쉽고 편습니다. 단열에 좋은 ALC 블록으로 단층 구조로 만들어진 소유주께서 직접 건축하신 주택입니다. 23평의 이제 기본 구조인데요. 벽난로가 이렇게 설치되어 있고요. 햇살이 너무 잘 들어와서 난방비 걱정은 일체 없답니다. 거기에다가 이제 태양광까지 설치되어 있어서요. 전기는 마음껏 쓰시면서도 전기요금 일체 걱정이 없다 하십니다. 전체적으로 아담한 23평 크기의 단층입니다. 여기가 이제 다용도실, 세탁실이 되겠습니다. 이 23평 외에 주택 뒤편에 보일러실을 활용해서요.
이렇게 수납 공간을 또 넉넉하게 만들어 놓으셨습니다. 잡다구리한 것들 이쪽에 수납하시고요. 이 문은 이제 주차장 쪽으로 나가는 쪽문이 되겠고요. 또 벽난로 뗄감도 보관해 놓으시고 그렇습니다. 그리고 이 뒤쪽이 이제 세탁실, 다용도실이 되겠고요. 이 실제 가용할 수 있는 전체 면적은 대략 한 8평 정도 보시면 되겠습니다. 이렇게 이제 벽난로가 설치되어 있는 남양의 양지바른 주택입니다. 방이 2개고요. 욕실이 하나 이렇게 되어 있습니다. 이제 이곳이 작은 방입니다. 작은 방은 이제 한쪽 면을 이렇게 붙박이장으로 다 세팅을 하셨고요. 이쪽이 이제 공용 욕실입니다. 욕실 하나가 있고요. 이쪽이 이제 안방입니다. 안방. 남쪽으로 창을 두었고요. 전체적으로 이제 군더더기가 없고 23평의 단층에 관리하기 좋은 아담한 주택이 되겠고, 뒤에 수납 창고가 또 한 4-5평 정도 크게 붙어 있고요. 주차장도 별도로 되어 있습니다. 그리고 이제 밖으로 나와서 이렇게 좌측편에 게스트룸이라고 봐야 될 이 5평짜리 컨테이너 하우스가 또 별도로 추가로 이렇게 만들어져 있습니다. 그리고 컨테이너 하우스 2위 쪽을 이렇게 봄, 여름, 가을 바람을 쐬면서 차를 마실 수 있는 이렇게 다용도 공간을 또 만들어 놓으셨습니다. 테이블을 놓고요. 빛가름도 잘 되어 있고 자연을 즐기면서 담소를 나눌 수 있는 공간이 되겠습니다. 단독 지하수를 사용합니다. 아주 수질이 좋다고 하시고요. 또 한쪽은 이렇게 야트막한 언덕이 이렇게 바로 붙어 있어서요. 공기도 매우 좋고 조용하고 운치 있습니다. 용문 시내 차량으로 7-8분 정도 편하고요. 걸어서 갈 수 있는 거리에 광탄 유원지가 있고, 또 용문산 관광지도 가깝고요. 또 용문 초등학교의 병설 유치원도 차량으로 3분 정도 거리로 가깝습니다. 생활하는데 전혀 불편함이 없는 곳입니다. 넓은 텃밭을 충분히 이용해서 이 자연 속에서 전원생활을 즐겨보실 분께 좋은 가격에 소개시켜 드렸습니다. 관심 많이 가져봐 주시고요. 예약만 하시면 토일 공휴일 언제든지 현장 답사 가능합니다. 오늘도 성공하는 전원생활에 믿음직한 동반자 크라운 부동산 시청해 주셔서 고맙습니다.